इष्टपति के आगे तद्विदा चरणे कदमा समाते गति होई এটা বাজে না, এটা তো বাজে না। আমরা জনগণকে অভিবাদন করি এক উদ্দেশ্যে বা কর্ম বিনিয়োগ করি এক নিরন্তরতায় সেই কাঁকি যেন জানিতে পারি। শ্রদ্ধানুষ্ঠিত আপজ্জ্বল ইষ্টৈব প্রাণনায় একই মন্ত্রী একই মননে সমষ্টি উচ্চারণায় বৈশিষ্ট্য পূরণে এই প্রচোদনাভিনন্দনে সৃষ্ট হবি ও শ্রেষ্ঠ হওয়ায় সমানায় জীবন বর্ধনে দীপ্তিমান হই। স্বস্তি স্বস্তি স্বস্তি। বার বার করো বিনতি রাধা স্বামী আগে দয়া করো দাতা মেরে চিত চরণ লাগে জনম জনম রহি ভোল में नहीं पाया भेदा काल करम के जाल में रही भगत खेला जगत जीव भर मत फिरे नित चार खाने ज्ञानी जोगी पिल रहे सब मर के घाने भाग जगा मेरा मिले सदगुरु आई राधा स्वामी धाम का महि भेद जना जासे चारे सहाय अहो अधर ठिकाने बिना संत पावे नहीं श्रुत शब्द निशानी राधा स्वामी नाम की महि महिमा सुनाय विरह अनुराग जगाय घरे पहुँचो भाई साधु संग करु सारस मैंने प्रिया गाय प्रेम लगा गुरु चरण में मन संतन आई तरपयो थे वे कलर ऐसे प्रिया घर जाय दर्शन रसन तनि तलहु गहे मन थिरताय सुरत चले आकाश में करे शब्द विलास धाम धाम निरखत चले पावे निज घर वासा हुआ सा मेरे मन बसे रहे चित उदासा विनय सन कृपा करो निज चरण निवासा समरत नहीं जैसे माभूदान प्रेम धार बरखा करो हृदय अमृत खान दीन दयालु दया करो मेरे समर्थ स्वामी सुकर करो नित राधा स्वामी बिना कोई समर्थ नहीं जैसे माभूदान प्रेम धार बरखा करो हृदय अमृत खान दीन दयालु दया करो मेरे समर्थ स्वामी सुकर करो नित राधा स्वामी सुकर करो नित राधा स्वामी बार बार करो जोर कर सविनय करो पुकार साधु संग महि देव मिलो परम गुरु दादा कृपा सिंधु समर्थ पुरुष आदि अनादि अपार राधा स्वामी परम पितु मई तुम सदा आधार बार बार बोलो जाओ
तनमन चरण पर क्या मुखले मैला घर करी जस पाप धन्य धन्य गुरुदेव दया सिंधु पुराण नित्य करो तुम से अचल भक्ति महिदेव प्रभु दीनय दीनय नाथ हाथ बहात हाथ अब राखो नित साथ दीन दयाल कृपा हम क्रोध मद लोभ सब विधि अवगुण प्रभु राखो मेरी लाज तुमरारे अवमयी परम राधा स्वामी गुरु समरथ तुम बिना दूसरा अवकारो दया परत सो तुम दया करो मेरे साईया देव प्रेम पीड़ा दुख सुख कुछ बापे नहीं छूटे सब दया करो मेरे साईया देव प्रेम पीड़ा दुख सुख कुछ बापे नहीं छूटे सब बार बार करो जोर कर सभी नहीं करो पुकार साधु संग महिदेव परम गुरु दातार साधु संग महिदेव परम पितारा हे परम कारुणिक हे सर्वानुस्रोत व्याप्त पाक प्रथम वाक सर्वौ सर्वहृदय प्राणन परिमल अदिति ईश्वर जीव जगत रूपे प्रतिभात रक्त मांस संकुल ध्वासित তুমি তোমার তজ্জাত সন্তান এই আমিও তোমার তুমি উৎক্ষেপ এই ভরাক্রান্ত হৃদয়ের যা কিছু মলিনতা উৎসারিত অমৃত আশিস যারা মরণ দুঃখ দুরিত বিপত্তি যা কিছু অবসারিত করিয়া তোমার উদ্ভাসিত করিয়া তোলো এই আমি আমার আবম্ভ স্তম্ভ পর্যন্ত তোমাকে স্মরণ করিয়া অমৃত আচমনে পবিত্র হইলাম আমি পবিত্র আমি পবিত্র আমি পবিত্র বন্দে পুরুষোত্তমম ত্বং হিষ্টং হৃদৎসবং শিবিগ্রহম বৈশিষ্ট্যপুরকং সমস্তৎসারকম एकाचारिणं सृजनोत्सवं तमीश्वरं प्रकटपरायणं निखिलो जगज्जीवजीवनविचस्पन्दितं व्यक्ताव्यक्तो सर्वगं परं दैवतं नरं नारायणं मत्स्यो कुर्म कौलोनिसिंहवामन शरीरं राम कृष्ण बुद्ध जीशु मोहम्मद रूपायतं चैतन्य रामकृष्णानुकुलं पूर्वोतरी पूर्णं शाश्वतं वर्तमानं व्यक्ति दंपत्ति गृह समाज राष्ट्रोद्धारणे जजोञ्जाजनिष्ठ भ्रीति स्वस्थानि पवर्तकं प्राच्य प्रतीच्य नियन्त्रणे वर्णासमानुशासकम् आरुज्य चिरायनम् आरुज्य कृष्टे टूर्जधनित पल्लिनिकेतनम् आरुज्य भूमि धूलिपावनो चिदानन्दकम् सकलो शिल्प विज्ञानयुतं पुराणं पुराणं परात्पराकम् धर्मग्लानित्रस्तो भुवने वित्तभङ्गने सकलवादो वमोहरो सद्धर्मस्थापकम् आपुरयन्तमिष्टमेकमादितिरकं जुगादर्शो मनोत्तमं प्रेमोच्छलो नरवपरिधितं मनमथमन्मथं नवीनार्यज्योतिर्थं परं विचित्रलीलकं विश्वमेलनौ हावननो विनोविददायिनं विनायको भास्करं रणो तांडवो द्रोहो कुपदे कृष्टे विश्लिष्टलोके अभ्युत्थितो म्लेच्छाचारपरितो निमण्डले जीवन विद्धो सकलकं मित्रवल्लभं कलिकिरूपमदग्रं नमामि विप्लविनं प्रियं परमं कमपि कालं पुरुषोत्तमं
পুরুষোত্তমম বন্দে পুরুষোত্তমম। যিনি সব যাহা কিছুতেই বৃদ্ধিপ্রাপ্ত হইয়া দীপ্যমান সেই ব্রহ্মকে নমস্কার করি। আর সেই ব্রাহ্মণ যিনি তাহাকে জানিয়াছেন তাহাকে আমার শেষ নমস্কার। যে আচরণে তাহাকে জানা যায় সে আচারকে যিনি আচরণ দ্বারা জানিয়া থাকেন সেই আচার্যকে পরিপাত করিতেছি। যাহারা দশটা পুরুষ সেই ঋষিদেবকে নমস্কার করি। যিনি মানুষের জীবন বৃদ্ধিকে সেবা সাহচর্য উদ্দীপ্ত করিয়া প্রত্যেক হৃদয়ে দীপ্তিমান সেই দেবতাকে নমস্কার করিতেছি। যাহা জানা গিয়াছে এবং প্রকার জ্ঞানীকে আমি আমার সর্ব শরীর ইন্দ্রিয় দ্বারা পরিপাত করিতেছি। আমি পরম কারণিক প্রসূত সর্ব প্রাণ পোষণ পদ বায়ুকে প্রণাম করি। মৃত্যু যিনি জীবের জীবন বৃদ্ধির ফলাপ করিয়া স্থায়িত্বকে নিঃশেষ করিয়া দেন আমি তাহাকেও নমস্কার করিতেছি। যেন তাহা হইতেও অমৃত বহন করিতে পারি। যিনি সর্ব প্রত্যেকের ভিতর বিশেষভাবে পরিব্যাপ্ত সেই বিষ্ণুকে আমি অশেষ পরিপাতে প্রণাম করিতেছি। আর যা কিছু সবের প্রতীকা ব্রহ্ম সর্বদেবময় আমার উদ্ধাতা আমার সদ্গুরুকে ফলিনী পরিপাতে বারবার প্রণাম করি। যাহা কিছু জাত হইয়াছে তৎসময়দের জ্ঞানের কারণ যিনি তাহার নিমিত্ত তদৈশ্বর্যে স্নাত হইতেছি। তিনি আমাদের অরাতি বুদ্ধিকে দহন করুন। সেই অগ্নি সর্বপ্রকার দ্রুত দুর্গতি হইতে নৌকা যেমন সিন্ধু পার করে তেমনি করিয়া আমাদিগকে উত্তীর্ণ করুন। ঊর্ধ্ব গতিশীল অস্তীয় প্রগতিপন্ন দিপায়িত বৃদ্ধি পরম কৃষ্ণ পিঙ্গল বিরূপাক্ষ বিশ্বপতি হে পুরুষ আমি তোমাকে নমস্কার করি। গুরুর ব্রহ্মা গুরুর্বিষ্ণু গুরুর্দেব মহেশ্বর গুরুদেব পরম ব্রহ্ম তস্मै শ্রী গুরবে নমঃ। অখণ্ডমণ্ডলাকারং ব্যক্তং যেন চরাচরম তৎপাদান্ধসিতং যেন তস্मै শ্রী গুরবে নমঃ। অজ্ঞানোদ্ভ্রান্তস্য জ্ঞানাঞ্জন শলাকয়া চক্ষুরন্মিলিतं येन तस्मै श्री गुरवे नमः। स्थावरं जङ्गमं व्याप्तं येन कृष्णं चराचरं तत्पादान्धसितं येन तस्मै श्री गुरवे नमः। चिद्रूपेण परिव्याप्तं त्रैलोक्यं सचराचरं तत्पादान्धसितं येन तस्मै श्री गुरवे नमः। न गुरुरधिकं तत्तं न गुरुरधिकं तप तत्त्वज्ञानात् परं नास्ति तस्मै श्री गुरवे नमः। मन्नाथो श्री जगन्नाथो मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। गुरुरादिरनादिश्च गुरुः परं दैवतं गुरुः परतरं नास्ति तस्मै श्री गुरवे नमः। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानवतं दन्दात् तङ्गमनुसन्देशं तत्तमशरीरम् एकं नित्यं केवलवचलं सर्वाधीशाक्षिभूतं भवातीतं विघ्नरहितं सद्गुरुं त्वां नमामि सद्गुरुं त्वां नमामि सद्गुरुं त्वां नमामि। एकमेवाद्वितीयं शरणं प्रवेशामापुरयितारो प्रबुद्धादिशय शरणं तदत्मानवत्तिनोऽपि तरा शरणं सप्तानुगुणावर्णाश्रमाशरणं पूर्वापुरुषो वर्तमानो पुरुषोत्तमो शरणं एतदेवारिजायनम् एष एव सद्धर्म एतदेव शाश्वतं शरणं नवास्तमन्नादब्रह्मणोऽभैकमेवाद्वितीयं तथागतास्तदार्थिका भेदा तथागताग्रही वर्तमानो पुरुषोत्तम पूर्वेशामापुरयिता विशिष्ट विशेष विग्रह तदनुकूलौ शासनं जनौ सत्यव्यन्यत्र शिष्टाप्तवेद पितृपदकदेवा सद्ध्यानपज्य सदाचार वर्णाव समानुजीवनवर्धना नित्यं पालनीय विहितो सवर्णानुलमाचार परमोत्कर्ष हेतव स्वभावपरिध्वंग छिन्नस्तूपतिलमाचार वन्दे पुरुषोत्तमं वन्दे पुरुषोत्तमं वन्दे पुरुषोत्तमम्।
জয় গুরু। দয়াল আমার প্রভু আমার বিভব বিভূতি সত্তা, বিভু আমার পাতা আমার ধীরে দীপনি বক্তা, তারণ পীড়ন যা করো তুমি অনাহারে বা পোহারে রাখো, তাকাও কিনা আমার দিকে কিংবা ঘৃণার চক্ষে দেখো, যাই করো না তুমি আমায় আমি তোমার চিরদিনের, তোমার সেবাই আমার ধর্ম, তোমার কাজেই আমার তপে স্বার্থ আমার তুমি শুধু, কোনো প্রয়োজন স্বার্থ নয়, বড় দুনিয়ায় যাহা হোক না হোক তোমার তৃপ্তি করি যে ভাই, তুমি আমার যেমন ধরো যেমন করলে ভালো হয়, তেমনি করে থাকো বেঁচে থাকো সহজয়, তোমার সেবা তোমার কর্ম তোমার ধর্ম নীতি স্রোত, সেইগুলিরই শুশ্রূষা সেবা আমার সত্তা ধর্ম হোক, তোমার তৃপ্তি স্বস্তি পোষণ বিশ্বে তোমার জয়গান, তাই যেন হয় সাধনা তা হোক আমার অভিযান, আশীর্বাদ করো তুমি থাকো বেঁচে থাকো চিরদিন, আমি তোমার সেবক হয়ে থাকি যেন অনুদিন, ভালো করে যারা ভালোবাসে পুষে রাখে গাফলতি, কথা ভাবা কাজে যাদের নাই কোন নিষ্ঠা অনুগতি, দয়ার লাখ ভর্সনা কি তাদের স্পর্শ করে থাকে, সর্বসত্তাই যাদের তুমি তারাই উপভোগ করে তোমাকে, তুমি করে দাও চাই না আমি তোমায় ভালোবাসি বলে, হৃদয় উতল ভালোবাসা তোমার পায়ে পড়ে ধরে, তোমার ইচ্ছা করতে পুরাণ দল চলাই চলতে পারি, মন বিবেকার শরীরে দিয়ে দেখতে শুনতে বুঝতে পারি, এই তো আমার চাহিদা প্রভু এই আমার জীবন চলন, আগল ভাঙায় হৃদয়ে রহ পটল তোমার আসন, শাসন বাক্য তোমার যেসব সেই তো আমার আশীর্বাদ, অটুট চলাই চলে আমার যাক ছুটে যাক সব বিষাদ, এই দয়াতে তুমি যখন তাল করে তোলো আমায়, সেই তো তুমি এই তো তুমি ওই যে তুমি বলে তোমায়, নিজের নিজ পরিবারের ব্যস্ত সহ পরিবেশের পালন পোষণ হয় যেন শ্রেষ্ঠ নীতি এই জীবনের, তোমার দৃষ্টি মিষ্টি হয়ে সৃষ্টিটাতে ছড়িয়ে পড়ুক, তোমার সেবা স্বস্তি পোষণ অন্তরে মোর দীপ্ত থাকুক, তোমাতে আমার হৃদয় বাঁধন অটুট হয়ে উর্জনায়, দক্ষ হোক ক্ষিপ্র হোক অসৎ জাতার বর্জনায়, নিষ্পাদনা অরিজে পরিমে হয় ক্ষিপ্র অভিযোগে, নির্ভুল চলা দ্রুত বিকিরণায় অটুট সন্ধানে চলক বেগে, তোমাতে নিষ্ঠা অনুগতি কৃতি থাকুক হৃদয়ে অটুট হয়ে, পশুয়া সকল নাসিয়া ধসিয়া সতত পথে চলক বয়ে, ভক্তি আমার তোমার দয়াকে অনুকুচল ভজনায়, গুরু জয় বলবদিতি শিরাই জাগিয়া থাকুক বদনায়, জানাওয়া জানাও সমান তোমার বিজ্ঞই তোমার সত্তা, তুমি যে আমার সব যে তোমার তুমি স্বস্তি মত্তা, অপূর্ব যে তুমি যখন দেখে তোমার কাছে থাকো তুমি যখনই, তুমি ছাড়া রেখে আছে কাহা হৃদয় তব বোঝেনি, জানে না সবাই সবারই যে বিভু তুমি যে অতুলনীয়, সত্তা সবার সবই যে তোমার আর কোথা কে দ্বিতীয়।